اللهم اجعلني من المستغفرين واجعلني من عبادك الصالحين القانتين واجعلني من أوليائك المقربين يا أرحم الراحمين. গাছ অইতে নিয়ত করতা, একটা কবল না একসা গাছ মাদ্রাসা লাগি দিলাইতাম। এইভাবে আল্লাহর জমিনো যা ফলে, আল্লায় ফলাইয়া দেইন, অতারে মাদ্রাসাত দিবার দায় অভ্যাস বানাও। আল্লাহ তাআলায় ফরমাইরা, أنفقوا من طيبات ما كسبتم ومما أخرجنا لكم من الأرض ولا تيمموا الخبيث منه تنفقون ولستم بآخذيه। ও নওজোয়ান ভাইয়ে 20 টেকা, আয় আল্লাহ, হায়াতো বরকত দেও। ইয়া আল্লাহ, ঈমান আমলো বরকত দেও। ও আল্লাহ, আপনার বন্দারে আর আমরা সবাইরে হালাল মাল, নেক আওলাদ দিয়া সুখী করি দেও। আল্লাহুম্মা আমিন। ও ভাই অকল আর মা বইন অকল, পিয়ারে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইছইন, যে মানষে সকালে সুবহানাল্লাহ 100 বার পড়িবো, 100 গোলাম আজাদ করার সওয়াব পাইবো, 100 বার আলহামদুলিল্লাহ পড়িবো, 100 হজর সওয়াব পাইবো, 100 বার আল্লাহু আকবার পড়িবো, 100 উট কুরবানি দেওয়ার সওয়াব পাইবো। 100 উট। আমরা তো বকরা ইদ অইলে ছাগল একটা হকলে দিবার সামর্থ্য নাই, গরু একটা দিবার কুরবানি হকলর সামর্থ্য নাই। আল্লাহ, উট তো আমরার দেশো নাইও ভাই, উট তো আমরার দেশো নাই। আমরা গরিব দেশর মানুষ, হজো গেলে উট একটা দিবার সামর্থ্য নাই। হলা মানষে, কাজে সাত হাজি হকলে মিলিয়া, সাতজনে হাজি হকলে মিলিয়া উট একটা কুরবানি দেইন। না যদি বেশ টেকা আলা যায়, উট একটা কুরবানি দিলাইন। কিন্তু ভাই, 100 বার আল্লাহু আকবার পড়ি 100 উট কুরবানি দেওয়ার সওয়াব মিলে। ঠিক এইভাবে বিকালে এই তসবিহ অকল পড়লে এই সওয়াব, সকালে বিকালে, فسبحان الله حين تمسون وحين تصبحون পড়িলে মুখ দামি বনে। দিনর হায়াত দরাজির লগে, দরজা বুলন্দির লগে। জি। বুজুর্গানে দিনর বুজুর্গানে দিনর হায়াত দরাজ অইতো যারা জিন্দা আছইন, আর যারা দুনিয়া থাকি গেছইন গি, তারার দরজা বুলন্দ অইতো। অউ ভাইয়ে 100টা টেকা ই নিয়তে দিছইন। আয় আল্লাহ, ই ভাইর সদকারে কবুল করো। আমরার বুজুর্গানে দিন যারা দুনিয়া ছাড়িয়া গেছইন, তারার কবর অকলর উপরে রহমতর ঝড়ি বর্ষিত করো। আয় আল্লাহ, তারার দারাজাত বুলন্দ করি দেও, তারার রুহানি ফুয়ুজাত বারাকাত আমরারে নসিব করি দেও। যে বুজুর্গ অকল জিন্দা আছইন, মুহাদ্দিস সাব হুজুর, আইয়ুবী হুজুর ওগেরা, আয় আল্লাহ, সুস্থ শরীরে দীর্ঘজীবী বানাই দেও। আয় আল্লাহ, হায়াতে তৈয়বা দান করো। আব্দুল কাইয়ুম সাব, কেন? মিয়াগুল আব্দুল কাইয়ুম সাব নগদ 300 টেকা। আয় আল্লাহ, সদকা কবুল করো, হায়াতে তৈয়বা দান করো। আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন। ও ভাই অকল, সদকা সিদকুন তনে, সততার পরিচয়, সত্য মুসলমান বলিয়া পরিচয়, সদকা খয়রাত করে। হারিস আহমদ মিয়াগুল। হারিস আহমদ সাব মিয়াগুল, নগদ 100 টেকা। আয় আল্লাহ, সদকা কবুল করো, জিন্দা মুর্দা সবরে মাফ করি দেও। আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন। হাবিবুর রহমান মিয়াগুল। হাবিবুর রহমান সাব মিয়াগুল 50 টেকা। আরো একজনে 10 টেকা। আয় আল্লাহ, সদকা কবুল করো, জিন্দা মুর্দা সবরে মাফ করি দেও। গরিব অকলরে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তসবির সবক দিলা। তসবি পড়িও, ধনী অকলে হজ করিয়া, উমরা করিয়া, যাকাত দিয়া, জেহাদ করিয়া যে সওয়াব পাইবা, তুমরা তসবি পড়িও, ই সওয়াব পাইলিবায়। অউ ভাইয়ে দিছইন। তান মা বাপ নাই। মা বাপর মাগফিরাতর দায় 100 টেকা। আয় আল্লাহ, ই ভাইর মা বাপরে, আমরা সবর মা বাপরে মাফ করি দেও, জান্নাতুল ফিরদাউস নসিব ফরমাও। আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন। আলী রাদিয়াল্লাহু তাআলা আনহুয়ে ফাতিমা রাদিয়াল্লাহু তাআলা আনহারে কইলা, নবীজির গেছে যাও, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর গেছে গোলাম আয়, বান্দি আয়, একলা কাম করিরায়, অত পরিশ্রম করিরায়, কষ্ট করিরায়, একটা গোলাম বা বান্দি দিলে কিছু আরাম অইবো। হযরত ফাতিমা রাদিয়াল্লাহু আনহা গেলা, হুজুর সাল্লাল্লাহু আলাইহি সাল্লামরে পাইলা না, আইলা। হুজুরে ঘরো আইয়াউ জিগাইলা, "ফাতিমা, কিতা লাগি আইছলা?" বুলে, "কিচ্ছু কইছইন না।" লগে লগে ফাতিমা রাদিয়াল্লাহু তাআলা আনহার ঘরো জিগাইলা, "ফাতিমা, কিতা লাগি গেছলায়?" আলী রাদিয়াল্লাহু আনহু ফরমাইন, "তাইন গেছইন না, আমি দিছলাম। কইলাম, যাও, আব্বায় যদি গুলাম বা বান্দি দেইন, একটু খারাপ অইবো। গম কুটিরায়, পানি বইয়া আনিরায়, বাড়ি ঝাড়ু দিরায়, একলা সারা কাম করিরায়। অউ দিছলাম।" নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে লখতে জিগর বেটি ফাতিমা লাগি দুনিয়ার আরাম না দিয়া, গুলাম আর বান্দি না দিয়া তসবির সবক দেইন, আমলর বুঝা আরো বাড়াই দেইন। কইন, "ফাতিমা, প্রত্যেক নামাজর বাদে সুবহানাল্লাহ পড়িও 33 বার, আলহামদুলিল্লাহ 33 বার, আল্লাহু আকবার 33 বার, 34 বার। ও ফাতিমা, পড়িও।" যার কারণে এই তসবি ইখানর নাম তসবিহে ফাতিমি, তসবিহে ফাতিমি। তসবির লগে ফাতিমা রাদিয়াল্লাহু আনহার নাম জয়েন রই গেছে। ফাতিমি তসবি। দুনিয়ার আরাম কুনু আরাম নায়, দুনিয়ার আরাম কুনু আরাম নায়, দুনিয়ার সুখ কুনু সুখ নায়। اللهم لا عيش إلا عيش الآخرة، فاغفر الأنصار والمهاجرة। ও নওজোয়ান ভাইয়ে 50টা টেকা দিছইন, আয় আল্লাহ, সদকা কবুল করো। এ জোয়ান, তকি একটা মাথাত দিলে ভালা অইবো রে বাবা, তকি একটা মাথাত দিও রে বাবা, তকি মাথাত দিলে সুন্দর লাগিবো, তকি মাথাত দিলে সুন্দর লাগবো। আনা তকিয়ে নামাজ পড়লে মকরু অয়, ফাড়া নোট ড্রাইভারে নেয় না, রিক্সার ড্রাইভারে ফাড়া নোট নেয় না, মকরুওয়ালা নামাজ আল্লায় বসি থাকিলা। রিক্সার ড্রাইভারে ফাড়া নোট নেয় না, উল্টাইয়া পাল্টাইয়া ফাড়া দেখিয়া কয়, "ইগুতা বদলি দে," কয়, "ইগু চালাইতাম না।" বুলে, "নাই বেটা," বুলে, "না, নাই কইলে অইতো না, ইগু নিতাম নায়।" ফাড়া নোট রিক্সার ড্রাইভারে নেয় না, ফাড়া নোট রিক্সার ড্রাইভারে গছাইল যায় না। আর নামাজ যদি মকরু অয়, তে নামাজ আল্লার গেছে কবুল কিলা অইতো? এর কারণে মুসলমান ভাই অকল, বুজুর্গ অকল, তকি মাথাত দিও, নামাজ তকি মাথাত দিয়া পড়িও। কিতাবাইন্তো লেখা আছে, খুলা মাথায় নামাজ পড়লে নামাজ মকরু অয়, খুলা মাথায় নামাজ পড়লে নামাজ মকরু অয়। আল্লাহ আপনে আমরা হকলরে নেক আমলর তৌফিক দেও। ফাতিমা রাদিয়াল্লাহু আনহা গেছলা, আলী রাদিয়াল্লাহু তাআলা আনহুর কথায় কামো কিছু স্বাদ মিলতো, ই আমলর বুঝা আরো বাড়ি গেলো। দুনিয়ার আরাম কুনু আরাম নায়। وللآخرة خير لك من الأولى والآخرة خير وأبقى। দুনিয়া আখিরাতর মেহনতর জাগা। ফাতিমা রাদিয়াল্লাহু তাআলা আনহারে আব্বাজানে তসবির সবক বাতাইয়া দিলা, তসবি পড়িও। আব্দুল করিম সাব, নগদ 50 টেকা। নাতির শিফার লাগি। ইয়া আল্লাহ, আব্দুল করিম সাবর নাতিরে শিফা দেও। আরো যত বিমার অকল, সবরে শিফা দেও। অউ বড় মাইয়ে লইয়া আইছইন কিছু টেকা, লগে মামা একজন আইছইন। মাশাআল্লাহ। আয় আল্লাহ, সদকা কবুল করো। 110 টেকা। এই মাদ্রাসার এক তালিবা 110 টেকা। আল্লাহ বাচ্চিরে আরো একবার দুবার নিল 20 টেকা। আরো একজনে 20টা টেকা। আয় আল্লাহ, সদকা কবুল করো, হায়াতে তৈয়বা দেও, জেহেন জকাওয়াত বাড়াইয়া দেও। দেখছো নি মই, টেকা লইয়া আইছলায়, আনা টেকায়, আনা টেকায় রুটি খাইলায়, ওই দেখরায় নি, বাড়িত গিয়া কইও, ওয়াজর সকালে টেকা লইয়া গেলে আইতে সময় রুটি পাওয়া যায়। ইনো ফটো খাইও না, বাড়িত নিয়া তারারে দেখাইও, দেখাই দেখাই খাইও, বাড়িত নিয়া তারারে দেখাই দেখাই খাইও। বুলে, বিয়ানি বেলা জলসাত গেলে, মুন্সিবাজারর ওয়াজো গেলে, ওলা সুন্দর প্যাকেট করা রুটি মিলে, থুড়া টেকা লইয়া গেছলাম, ওলা সেফটা রুটি পাইছি। নিয়া দেখাই দেখাই তারারে খাইও। এক বাচ্চিয়ে 10টা টেকা, পড়া পাইবা লাগি আল্লাহ, স্মরণ শক্তি নসিব করো। اللهم آمين، اللهم آمين، يا رب العالمين। এ ভাই অকল আর মা বইন অকল, এক বছরর লাগি মুন্সিবাজার মাদ্রাসার বাৎসরিক জলসা শেষ। ই এক আগামী বছরর আগে আর ই মাঠো জলসা অইতো নায়। ই এক বছর কে বাঁচমু, কে মরমু জানা নাই। হয়তো জিন্দেগির শেষ জলসা, নিজর আমলরে সুন্দর করি, ফিতনার জমানা, গানর জমানা, বাজনার জমানা, বাঁশির জমানা, বেলুনর জমানা, মূর্তির জমানা, ফটোর জমানা। জানে চায় খালি ফটো তুলতো, জানে চায় খালি মোবাইলো টিপাইতো, জানে চায় খালি খেলাইতো। যে রাস্তা বায় জানাজার এলান অয়, যে রাস্তা বায় জলসার এলান অয় মাইক দিয়া, অউ রাস্তা বায় খেলার এলান অয়, অয় নি ফুটবলর এলান? অয় নি মুসলমান অকল ফুটবলর এলান? ফুটবল, ফুটবল, ফুটি যাইতো অইবো, আস্তা রইতো না। ফুটিয়া ফাটিয়া যাইতো, ফুটবল, ফুটবলর এলান। ইয়া আল্লাহ, শরমর ব্যাপার মুসলমান অকল। ও মুসলমান জুয়ান ফুয়াইন, স্কুল কলেজর ছাত্র অকল, রাস্তা বায় ফুটবল, ফুটবলর আওয়াজ মাইক দি দিলে মরতায় না নি রে বাবা অকল? মেসাব অকলর কানেদি ফুটবলর আওয়াজ হারাইরায়। ই মেসাবে দোয়া করিয়া কতখান বেমার ভালা অইতো, আর ই মেসাবে দোয়া করিয়া পরীক্ষাত কতখান পাস করতায়, ই মেসাবে দোয়া করিয়া সুখ শান্তি কতখান মিলতো। মেসাবর দিও কানেদি ফুটবলর আওয়াজ হারাইরায়, কইরায় ফুটবল, ফুটবল। যে রাস্তা বায় জানাজার এলান, সেই যে রাস্তা বায় ওয়াজর এলান, জলসার এলান, সেই রাস্তা বায় ফুটবল, ফুটবলর এলান। যে ধরনে মাইক দিয়া জলসার আর তফসিরর এলান, জানাজার এলান, সেইভাবে মাইক দিয়া ফুটবলর এলান। যেভাবে ওয়াজ মাহফিলো স্টেজ আর মাইক, সেইভাবে ফুটবলর খেলাত স্টেজ আর মাইক। যেভাবে ওয়াজ মাহফিলো মাইক দিয়া ওয়াজ করা অর, কেরাত পড়া অর, সেইভাবে মাইক দিয়া রাখা অর ফুটবল খেলা। রাইত 1টা পর্যন্ত শামিয়ানাও নাই, ছাও নাই, শামিয়ানাও নাই, ছাও নাই, বইবার দায় কুনু তেরপাল কার্পেটও নাই। এইভাবে খাড়া অইয়া থাকছইন হাজার হাজার মানুষ, খাড়া অইতা কইনি, হাজার হাজার মানুষ। আসরর নামাজ নাই, মাগরিবর নামাজ নাই। আগে আছিল ভাতে মাছে বাঙালি, এখন খেলায় আর মেলায় বাঙালি। ভাতে মাছে বাঙালি, খেলায় আর মেলায় বাঙালি। এই ফিতনার যুগো যে মানষে তার আমলো মজবুত থাকতো পারবো, পিয়ারে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইছইন, "الثابت على الحق", হকর উপরে টিকিয়া থাকা বড় কঠিন। আংরা, দাগ দাগা আংরা আগুইন আতর মুঠিত লইয়া দাঁড়ানি যেভাবে কঠিন, এইভাবে হকর উপরে সাবিত থাকা কঠিন। الثابت على الحق كالقابض على الجمر للعامل فيه أجر 50 رجلا। ই ধরনর ফিতনার যুগো যেসব মানষে সত্য আমলর উপরে, সঠিক পথর উপরে, হক ধর্মর উপরে টিকিয়া থাকতা পারবা, একজনরে আল্লাহ তাআলায় 50 জন সাহাবীর সওয়াব দান করবা। কত জাতর ফিতনা, খেলার ফিতনা, মেলার ফিতনা, সুদর ফিতনা, মেয়েলুকর বেহায়াপনার ফিতনা, কাদিয়ানির ফিতনা, আহলে হদিসর ফিতনা। আরক গুরু আহলে কুরআন বারইছইন, ইতায় হদিস মানইন না, কইন মুহাম্মদর কালাম হদিস, আমরা আল্লার বন্দা বান্দি, আল্লার কালাম মাইনমু। বিভিন্ন ধরনর ফিতনা, গ্রামীণ bank, IFSC, concern, NGO, Barak, আশা, এই এফআইডিপি, এই কাফিরি সংস্থা অকলর ফিতনা, ইংরেজর চেলা অকল, ইংরেজর বাইতরা অকল, ইংরেজর দলাল অকল, হিয়ালে মুরুগ নেয়, টলায় মুরুগ নেয়, ই হিয়ালর আর টলার ফাল অকলে বেটিন লইয়া যাইরা। গ্রামীণ ব্যাংকো বেটিন লইয়া যাইরা হিয়ালর ফালে, টলার ফালে। এই যুগো মুসলমান সচেতন থাকা দরকার আছে। সব কাফির অকল এক, মুসলমান জাতিরে মিটাইবার লাগি বিভিন্ন নামে মুসলমানর মাঝখানো আইয়া ঢুকিছইন, বিভিন্ন নামে। এই যুগো সচেতন থাকা দরকার। আর এসব মাদ্রাসা অকলরে টিকাইয়া রাখা ফরজ, সুন্নত নায়, ওয়াজিব নায়, ফরজ। طلب العلم فريضة على كل مسلم। মাদ্রাসা নাই, দ্বীন নাই, মাদ্রাসা নাই, মসজিদর ইমাম নাই, মাদ্রাসা নাই, মসজিদর মুয়াজ্জিন নাই। ই সারা দুনিয়ার মুয়াজ্জিন অকল, মুয়াজ্জিন বনইন মাদ্রাসাত পড়িয়া, সারা দুনিয়ার মসজিদ অকলর ইমাম সাব অকল, ইমাম সাব বনইন মাদ্রাসাত পড়িয়া, ই সারা দুনিয়ার মসজিদ অকলর খতম তেরাবি পড়াইন হাফিজ সাব অকল মাদ্রাসাত পড়িয়া, হাফিজ বনইন। এক ভাইয়ে 100 টেকা। অউ ফুয়ায় দিছইন আরো 30টা টেকা, জিন্দা মুর্দার মাগফিরাতর দায়। আরো একজনে 100 টেকা। আয় আল্লাহ, সদকা কবুল করো, জিন্দা মুর্দা সবরে মাফ করো। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم। মহফিলো যে ভাই অকল আছো, যদি তৌফিকে কুলায়, ও ভাই, হয়তো শেষ বওয়া, ই জাগাত আর বইতাম আমরার হায়াতে। রাতে দিবো কি নায়, কাইল আর মুন্সিবাজারর জলসা অইতো নায়, 6 মাস বাদে অইতো নায়, 1 বছর বাদে ই মাঠো জলসা অইতো। তৌফিকে কুলায় 150 টেকা, 10-20 টেকা একবার পকেটো আত দেও, বিসমিল্লাহ করি দেও রে পুত অকল, দেও ভাই অকল, 10 টেকা দেও, 5 টেকা দেও। ইয়া আল্লাহ, হুজুরেও দিছইন। ইয়া আল্লাহ, হুজুর অকলর সাদাকাত রে, মাশাআল্লাহ। ফয়জুর রহমান সাব বেমার, ফয়জুর রহমান সাব বেমার, ডিম চাইরটা দিছইন, চাইরটা চাউলও দিতে আছিল ফয়জুর রহমান ভাই। ডিম চাইরটা। ইয়া আল্লাহ, ফয়জুর রহমান ভাইরে শিফা দেও। টেকাও 50টা দিছইন, মুর্দেগানর মাগফিরাতর দায়। আয় আল্লাহ, অউ নওজোয়ান ফুয়ায় কিছু টেকা দিয়া গেছইন। আমরার ছোট ভাই জাকিরে ছোট ভাই জাকির 500 টেকা দিছইন। ইয়া আল্লাহ, সদকা কবুল করো। দেও ভাই অকল, বাবা অকল, 10-5 টেকা একবার দিলাও, 10-20 টেকা একবার দিলাও। আল্লাহ, অতা নওজোয়ান ফুয়াইন্তর হায়াত দরাজ করো। ইয়া আল্লাহ, ইতা বাইচ্চাইন্তর খানদানরে উজালা করি দেও, বড় বড় শিক্ষিত বানাইয়া দিনর মুজাহিদ বানাই দেও। ইয়া আল্লাহ, দিনর পয়লওয়ান বানাই দেও। ইয়া আল্লাহ, ইতা জোয়ান অকলরে দিনর খেদমতর দায় মঞ্জুর করিলাও, দিনর সাচ্চা খাদিম বানাই দেও। আমিন ইয়া রাব্বাল আলামিন, আমিন ইয়া রাব্বাল আলামিন। সারা বছর দৈনিক চান্দা দিও, যেতা মিলে দিও, মুরুগ একটা দিলাইও, গরু একটা দিলাইও, ছাগল একটা দিলাইও, নারিকেল পাঁচটা, দুইটা, একটা দিলাইও, দৈনিক চান্দা কলা এক ছড়ি দিলাইও, কফল একটা দিলাইও, 1 কেজি দিলাইও, পয়লা কদু ধরলে মাদ্রাসাত দিলাইও, পয়লা উরি ধরলে মাদ্রাসাত দিলাইও, 1 কেজি, 2 কেজি, পয়লা জিঙ্গা ধরবো মাদ্রাসাত দিলাইও। ফাতিমা জান্নাত মুরুগ। মাশাআল্লাহ, ফাতিমা জান্নাত, ফাতিমা জান্নাত মুরুগ একটা দিছইন, লগে চাইরটা চাউলও দিতে আছিল গো ফাতিমা, চাইরটা চাউলও দিতে আছিল। ইয়া আল্লাহ, আগেদি দিও, আগেদি ওয়াজ মাহফিল অইলে চাউলও দিও। পরীক্ষা দিতা, আপনে নি? পরীক্ষাত পাস করবার লাগি 10 টেকা, 10 টেকায় পাস করলে তাই ফুতি রইও, ভালা করি মেহনত করি পড়িও। ভালা করি ফুতি রইলে 10 টেকা মুন্সিবাজারর জলসাত দিয়া নিবালা দিয়া গেলাগি আপনার সব করো, ইতা অইতো নায়। ভালা করি মেহনত করিয়া, মাথা মারিয়া পড়িও। আগর তালবা অকলে, ছাত্র অকলে লেফটন জ্বালাইয়া সারা রাইত পড়িতা, ফজরর আজান দিলাইতা। স্কুলর ছাত্র অকল, কলেজর ছাত্র অকল সারা রাইত পড়িতা, ফজরর আজান দিলাইতা, এবং তারার লেফটন জ্বলের, এবো জফের, ফাআলা ফাআলা ফাআলু ফাআলাত ফাআলাতা ফাআলনা। আটিতে সময় ফাআলা ফাআলা জফিতো। ইয়া আল্লাহ, বইলেও ফাআলা ফাআলা জফিতো, ফুতিলেও ফাআলা ফাআলা জফিতো, জফিতে জফিতে গরুর রাখাল ফুয়ায় ফাআলা ফাআলা হিকিলাইছে। হিও ফাআলা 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 ফালা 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 কইতে অয় ফালা, ফালাই দে, ফালাই দে। ফালা ফালা কইতে কইতে ফালা, ফালা, ফালাই দে। গাঙ্গো ফালা নায়, বন্দ ফালা। কিতা লাগি ইতা হিকিলে বুলে, আমরার বাড়ির তালবা বেটায় গিয়া খালি অতা কয়। ফালা, ফালা, ফালা। তুলিলা ইখান কয় না, খালি কয় ফালা, খালি কয় ফালা। গরুর রাখাল হুরুতায় পর্যন্ত তালবা অকলর পড়া জফার কারণে ফালা, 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 ফালা হিকিলিতা। এই ধরনর মেহনত আছিল। আল্লাহ বাইচ্চাইন্তরে মেহনতি বানাই দেও। এখন পড়াপড়িত মেহনত নাই, খালি বল লাতানিত আর মোবাইল টিপানিত। অউ দুইটায় খাইয়া ফালাইছে, মোবাইল টিপানি আর বল লাতানি, এই দুইটায় খাইয়া ফালাইছে। বল লাতানি আর মোবাইল টিপানি ধ্বংস করি ফালাইছে বাইচ্চা কাইচ্চা লাগি। কাফির ইংরেজে এই দুইওটা মুসলমান জাতির মাঝে ছাড়ছে, খেলা আর মোবাইল আর বেটিন্তর বেহায়াপনা। ফসল নষ্ট অইবো, নসল নষ্ট অইবো। ليهلك الحرث والنسل والله لا يحب الفساد। আল্লাহ, আপনে আমরা হকলরে হেদায়েত নসিব করো। আল্লাহ, জলসা কবুল করো। হজরত অইলা গিয়া সাহেবজাদা, হজরতে শেষ দোয়াখান করতা, আমরার আবদার, এ হুজুরে করতা, এ হুজুরে করতা। ইয়া আল্লাহ, সাহেবজাদা অকল, আমরার বুজুর্গর দোয়া করো ভাই অকল। بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على رسوله سيد المرسلين وعلى آله وأصحابه أجمعين. فلله الحمد رب السماوات ورب الأرض رب العالمين، وله الكبرياء في السماوات والأرض وهو العزيز الحكيم. فلله الحمد رب السماوات ورب الأرض رب العالمين، وله العظمة في السماوات والأرض وهو العزيز الحكيم. فلله الحمد رب السماوات ورب الأرض رب العالمين، وله النور في السماوات. السماوات والأرض وهو العزيز الحكيم. اللهم لك الحمد كله ولك الشكر كله ولك الملك كله وإليك يرجع الأمر كله، بيدك الخير كله، إنك على كل شيء قدير، إنك على كل شيء قدير. اللهم إنا نسألك من الخير كله عاجله وآجله ما علمنا منه وما لم نعلم، ونعوذ بك من الشر كله عاجله وآجله ما علمنا منه وما لم نعلم. اللهم إنا نسألك رضاك والجنة. اللهم إنا نسألك رضاك والجنة. ও আল্লাহ, বিয়ান্ত বেলা ভাই আতে ভাই মুখে, খালি আতে খালি মুখে আপনার শাহী দরবারো দুনোখান হাত পাতাইয়া সওয়াল করিয়ার। আল্লাহ, আমরারে আইজকে মাফ করি দেও, আমরার জীবনর গুনাহ খাতা মাফ করি দেও। আর মুন্সিবাজার মাদ্রাসার বন্দ বইতাম আমরার হায়াতে দিব কি না? ও আমরার মুনিব, আমরার জীবনর গুনাহ আইজ মাফ করি দেও। আমরা সওয়াল করিয়ার না, আমরারে এখান বিমানর মালিক বানাই দেও। আমরা সওয়াল করিয়ার না, আমরারে একটা বাগানর মালিক বানাই দেও। আমরা সওয়াল করিয়ার, আমরারে জন্নতি বানাই দেও। আমরা সওয়াল করিয়ার, আপনে আমরার উপরে রাজি খান অই যাও। اللهم إنا نسألك رضاك والجنة. اللهم إنا نسألك رضاك والجنة ونعوذ بك من سخطك والنار. ও আল্লাহ, আপনার গজব আর জাহান্নাম থাকি আমরা পানা চাইয়ার। দুজখ দিবা লাগি বউত কাফির অকল পাইবায়। আমরা তো মাফি পাইবার লাগি আপনে ছাড়া কেউররে পাইতাম নায়। اللهم إياك نعبد ولك نصلي ونسجد وإليك نسعى ونحفد، نرجو رحمتك ونخشى عذابك. যদিও বউত গুনা করিয়ার আপনে ছাড়া কেউররে খুদা কইছি না, যদিও বউত গুনা করিয়ার আপনে ছাড়া কেউররে সিজদা করছি না। اللهم إياك نعبد ولك نصلي ونسجد وإليك نسعى ونحفد، نرجو رحمتك ونخشى عذابك. ভাই আতে ভাই মুখে আপনার বন্দা অকল মাটিত বই থাকছইন, ঠান্ডার মাঝে তলে তলে ঠান্ডা উঠের, চাইরোবায় শরীলো ইন্ডিয়ার বাতাসে বাড়িয়ার। অউ হালতো আপনার বন্দা অকল বইছইন, বাড়িত থাকি বেটিন্তে আওয়াজ হুনিয়া বউত সদকা হুরুতারে দি পাঠাইছইন। আয় আল্লাহ, আপনে আমরারে মাফ করি দিলাও। রহমতর আশায় বইছি, আযাবর গজবরে ডরাইয়া হাজির অইগেছি গি। نرجو رحمتك ونخشى عذابك، نرجو رحمتك ونخشى عذابك، إن عذابك الجد بالكفار ملحق. আযাব দিবার লাগি বউত কাফির অকল পাইবা, আমরা মাফি পাইবার লাগি আপনে ছাড়া কেউররে পাইতাম নায়। يا من لا تضره الذنوب ولا تنقصه المغفرة، هب لنا ما لا ينقصك، واغفر لنا ما لا يضرك. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. মানষে কইন, বাবায় বাড়ি বানাইয়া থইয়া গেছইন, বাবায় দোকান জুড়িয়া থইয়া গেছইন, বাবায় পুষ্করিণী কাটাইয়া থইয়া গেছইন, বাবায় সম্পদ জুড়িয়া থইয়া গেছইন। আমরার বাবায় আদম আলাইহিস সালামে রব্বানা যালামনা দোয়া থইয়া গেছইন। হাজার হাজার বছর বাদে অসহায় আওলাদ, আল্লাহ, আমরা অসহায় পড়ি গেছি, আমরার মাথার উপরে ছায়া নাই। একে একে বুজুর্গ অকল বিদায়। ও আমরার মুনিব, আমরারে মাফ করি দেও। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا، وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ছোট বাচ্চা নিজে ইস্তেঞ্জা করতো পারে না, পায়খানা করিয়া আম্মা আম্মা কইয়া ডাকে আর কান্দে। যদিন মায়ে পায়খানা সাফা করইন না, তে আর সাফা করনেওয়ালা কেউ নাই। আমরারে যদিন মুনিবে মাফ করি দেও না, আমরার কুনু উপায় নাই। وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ও মুনিব, আমরা অসহায়, নিরাশ্রয় গোলাম অকল, আমরারে মাফ করি দিলাও। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. رب ارحمهما كما ربياني صغيرا. এ আল্লাহ, ভুকা ভাকা থাকি আমরার মা বাপে আমরারে পালিছইন, বার বইয়া বইয়া খাওয়াইছইন। ও আল্লাহ, অভাবী দিনো আমরারে মাদ্রাসাত পড়াইছইন, আমরার উস্তাদ অকলে বেতন পাইয়া না পাইয়া আমরারে পড়াইছইন। পুরানা ফাড়া কাপড় পিন্দি পিন্দি আসাতেজায়ে কেরামে আমরারে পড়াইছইন। আমরার মা বাপ আসাতেজায়ে কেরাম সবরে মাফ করি দেও। ইয়া আল্লাহ, মুস্তাজাবুদ দাওয়াত হযরত মামুন খানি সাহেব নাওয়ারাল্লাহু মারকাদাহু হযরতরে মাফ করি দেও, দারাজাত বুলন্দ করি দেও। হযরতর ঘরর আমরার আম্মা অকলরে মাফ করি দেও, মা ফাতিমার লগে তারার মিলন করাই দেও। ইয়া আল্লাহ, দুনিয়ার মুসলমান মুর্দেগানরে মাফ করি দেও। একে একে হকল বিদায় বুজুর্গ অকল দারাজাত বুলন্দ করি দেও। হযরত আইয়ুবী হুজুর, সাহেবজাদা হুজুর অকল, ইয়া আল্লাহ, হযরত মুহাদ্দিস সাহেব সবরে হায়াতে তৈয়বা দেও। আমরা রোগী পড়ি গেছি, ও আল্লাহ, বুজুর্গ অকলরে হায়াতে তৈয়বা দেও, সুস্থ শরীরে আইয়ুবী হুজুর, সাহেবজাদা হুজুর অকল, মুহাদ্দিস সাহেব হুজুর, ও আল্লাহ, সবরে সুস্থ শরীর দান করো। আমরার বাচ্চাইন্তরে, বুজুর্গ অকলর আওলাদরে হায়াতে তৈয়বা দেও। আয় আল্লাহ, বাহরুল উলুম বানাই দেও, শাইখুল হাদিস বানাই দেও, মুহাদ্দিস বানাই দেও। মুন্সিবাজার মাদ্রাসার শানরে বুলন্দ করো। আমরার ত্রুটির কারণে হাদিসর সবকখান বন্ধ করিও না। কিয়ামতর আগ পর্যন্ত হাদ্দাসানা, হাদ্দাসানার সুরর আওয়াজ চালু রাখো। আয় আল্লাহ, ই মাদ্রাসার মুহতামিম আপনে বনি যাও, ই মাদ্রাসার হাজাত আপনে গছিলাও। ইয়া আল্লাহ, ই মাদ্রাসার এলাকাত বড় বড় মুহাদ্দিস পয়দা করি দেও, বড় বড় শাইখুল হাদিস পয়দা করি দেও। এলাকার জনগণরে ধনী বানাই দেও, এলাকার জনগণরে পরহেজগার বানাই দেও। মুসলমান আওরত অকলরে পর্দা নসিব করি দেও। স্কুল কলেজর ছাত্র অকলরে, জোয়ান অকলরে খেলা মেলা থাকি ফিরাইয়া লেখাপড়ার দিকে মগ্ন করি দেও। ইয়া আল্লাহ, উপর লেভেলর শিক্ষিত বানাইয়া DC, OC, SP, মন্ত্রী, দারোগা, পুলিশ, ইয়া আল্লাহ, engineer, professor, surgeon, doctor অতা বানাইয়া দিনর মুজাহিদ বানাই দেও। বড় বড় ডিগ্রিওয়ালা বানাইয়া দিনর খাদিম বানাই দেও। ইয়া হাইয়ু ইয়া কাইয়ুম, সারা বাংলাদেশর হেফাজত করো, ইসলামী হুকুমত কায়েম করি দেও, কাওয়ানিনে শরইয়া নাফিজ করাই দেও, বাংলাদেশো খয়র বরকত নাজিল করো, তামাম ইসলামী মুলুক অকলরে আপনে সাহায্য করো, আর কাফির অকলর আতো ফালাইয়া মারিও না। ربنا لا تجعلنا فتنة للقوم الظالمين ونجنا برحمتك من القوم الكافرين واعف عنا واغفر لنا وارحمنا أنت مولانا. আপনে আমরার মাওলা, আর আমরা আপনার গোলাম অকল। গোলাম অকলে মাওলার গেছে সাহায্য চাইয়ার, أنت مولانا فانصرنا، فانصرنا على القوم الكافرين. اللهم أعز الإسلام والمسلمين، وأذل الشرك والمشركين، ودمر أعداءك أعداء الدين. ইয়া আল্লাহ, ই জলসার মেহনত, তালবা অকলে বউত করছইন, আসাতেজায়ে কেরামে তালবাইন্তর লাখান দৌড়ঝাঁপ করছইন, এলাকার জনগণে লেবারর লাখান, লেবারর মতো পরিশ্রম করছইন। ইয়া আল্লাহ, বউত সদকা দৌড়ি দৌড়ি আনি দিছইন, সব কিছু কবুল করিলাও। ও মাওলা, সব কিছু কবুল করিলাও, দয়া করি কবুল করিলাও। আয় আল্লাহ, আমরা হকলর হকো হেদায়েতর ফয়সালা করি দেও। আমরা সবাইরে খাতেমা বিল খয়ের নসিব ফরমাও, বিমার অকলরে শিফা দিলাও, যেতা বাইচ্চাইন বিদেশ আছইন হেফাজত করিলাও। বিদেশি জীবন বড় কঠিন। ইয়া আল্লাহ, বিদেশি অকলর হেফাজত করো, হালাল রুজি রোজগারো খয়র বরকত দেও, ইমান আমলর জীবন দান করো। ইয়া আল্লাহ, যাইন জাগাত আটকিছইন আপনে মাওলায় ছুটাই দিলাও, বিমার অকলরে শিফা দিলাও। আমরার ই বডির মাঝে cancer, tumour, ulcer, brain stroke, heart attack, kidney নষ্ট, প্যারালাইসিস দিও না। মুন্সিবাজার মাদ্রাসার বন্ধ যে শরীর লইয়া বইছি, ই শরীররে আইসিইউত ভর্তি করিও না, দোয়াই আল্লাহর লাইফ সাপোর্টো ভর্তি করিও না। আগ্নিত জ্বালাইয়া, পানিত ডুবাইয়া, গাড়ির চাক্কার তলে ফালাইয়া, আসমান তনে ডাক ফালাইয়া, দুশমনর ছেদ গুল্লি খাওয়াইয়া মরণ করিও না। যে পাও দি আটি আইছি, পাও খানিন কাটাইও না। যে হাত খানিন উঠাইছি, হাত খানিন কাটাইও না। যে চউখ দি দেখিয়ার অন্ধ বানাইও না। যে কান দি হুনিয়ার কালু বানাইও না। যে মুখ দি মাতিয়ার মুখখান জবানখান বন্ধ করিও না। যে শরীর লইয়া হাজির অইছি, শরীররে দুর্বল করিয়া, পেশাব পায়খানা চালাইয়া বেইজ্জত করিও না। দোয়াই আল্লাহর বিছানাত ফালাইয়া সাজা দিও না। দোয়াই আল্লাহর অভাবো ফালাইয়া মানুষর দুয়ারো ভিক করাইয়া লইও না। মানষরে যদি ঠেলঠেলাইয়া চাবাইও না। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار। বউত মানষে এখনো কাবা শরীফ তওয়াফ করিরা, সৌদি আরব রাইত 4টা বাজের, তাহাজ্জুদর অক্ত, পাগলর লাখান তওয়াফ করিরা, রব্বানা আতিনা পড়িরা। আমরা তো এখন মক্কা মুকাররমা যাইতাম পারলাম না। মুন্সি বাজারর বন্দো বইয়া কইয়ার, আল্লাহ, অতা মানষর লগে আমরারে মাফ করি দিলাও, অতা মানষর লগে আমরারে কবুল করিলাও। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, আমরা কাঙ্গাল অকলরে বার বার হজ আর উমরা নসিব করো, বার বার হজ আর উমরা নসিব করো। ইয়া আল্লাহ, বুজুর্গ অকলর হায়াত দরাজ করি দাও, সাহেবজাদা হুজুর অকলরে আল্লাহ হায়াতে তৈয়বা দান করো, মুসলমান আওরত অকলরে পর্দা নসিব করি দাও, যেতা বাইচ্চাইন্তে পরীক্ষা দিতা স্মরণ শক্তি দাও, পরীক্ষার হলো সাহায্য করো। ইয়া আল্লাহ, একজন তালবারে, একজন স্কুল কলেজর ছাত্ররে ফেল করাইয়া শরম দিও না। ব্যবসায়ী ভাই অকলরে হালাল ব্যবসা দিয়া সুখী করি দাও। জমিনো খেত কৃষি ফসল, গাছ বাছ, মাছ আঁশ, টেকা পয়সা, ধান চাউল, মুরুগ আঁশ, বকরি মুরুগ, সবটারে বরকতি বানাই দাও। ইয়া আল্লাহ, বরকতময় করি দাও, আমরারে বরকতি মউত নসিব করো। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين برحمتك يا। আসসালামু আলাইকুম। বউতে দিছইন, আল্লাহ কবুল করুন, এক হাজাত।